조금 아까 불렀을 때 너무 목이 메어서 발음도 제대로 안 되고 힘들었습니다. 그래서 한번 다시 해보겠습니다. 한국문화반의 김경순님의 큰 오빠가 혼자 이제 조선에 홀로 남으셨는데 그 외롭고 서럽던 심경을 담아 쓰신 글입니다. 눈물의 부두. 부모 잃은 어린 마음을 그 누가 알아주리오. 외롭고 서럽던 아픔 누구에게 원망 주리오. 어머니는 내게 같이 떠나자 애달게 속삭였지만 할아버지 무서워 끝내 따라간다는 말은 못했소. 아, 어머니 어딜 가셨어? 그 손잡고 같이 갈 것을 그랬소, 그랬소. 그 손잡고 같이 갈 것을 그랬소, 그랬소. 어머니가 나를 두고 떠난 날 배 떠난 부들 나가 하염없이 멍 놓아 울었다고 어린 가슴 속을 다 태웠소. 아, 죄송합니다. 참아보려 했는데 안 되네요. 그 손 잡고 같이 갈 것을 그랬어.